แจ๊ดโจชนำตามจำนำมันก็ตะเลงแจ๊ดได้มาเอ๋ยก้องเพยก็ตะเลงแจ๊ดได้ตะดอตะลุงตะดอตะลุงสนอกลุ้นได้ตั้งแต่ได้สลับเจ้าเติมไม่ไม่เปลือยได้สอลโกนมุ้ยได้ฉีมเอือวีด้วยไอ้รอชนำเกมมาเล่นรอชนำได้เจ้าเต้ฉันนำนี่ก็มาได้ให้นี่ไงนี่โจฉันนำไงตีใบเอาไอ้เนี่ยชาใครมอดอะไรเกินนะไงเบ็ดไม่ได้เปลือยหนึ่งกรอยสระหล่อแต่มอดมาตรงจังอ่ะแต่ฉันนำมุ้นมุ้นเอาแต่ไงตีมุ้นต่างวีเอาเลยอ่ะให้ฉันนำนี่แต่นี่ไงตีใบใหญ่เอาตัดมาเลยเตี้ยแต่เห็นสูจัดโกนแต่จำมือสั่นไหมกินได้ไม่เอาไอ้เต้ตัวชามอดไอ้โกนสั่นใช่ไอ้เต็มใส่ดีไหมฮัลโหลខ្ញុំនៅស្រុកហើយវាមិនអឺអាណានឯងនិយាយមើលអាស្លាប់ណានឯងនិយាយថាខ្ញុំមានប្រុសហ៎អាពេលហៅមកស្រុកអត់មកទេមកធ្វើសង្សែងស្័យអាស្លាប់នេះវាស្អីឯងអញប្រាប់ប្រមាណដងហើយទៅពេលអញបួនមកអត់មកទេតាំងមកនេះមកធ្វើសង្ស័យអញមានប្រុសមិនឈ្មោះបានហើយអញពុំក្តៅផងនៅនេះមេឃនេះខ្ញុំចង់ឆែអស់ហើយអញហ៎ក្តៅទៅអញមិនទាន់បានស្អីផងទេមករោរឿងឯងទេទៅណាអើយមួនអេស៊ីកោជាអីវើយទៅតកោចឹងអើមួនជីកោទៅណាអើយមួនមកត្រង់សល់តែមួយនោះឥឡូវបាត់តែមួយនឹងទៀតបានឲ្យធ្វើអីឲ្យកូនស៊ីទៅវិញអើមួនទៅណាអើយវើយម៉ែហាម៉ែធ្វើអីនឹងហ៎អញបងរមន់វាបាត់មន់កូនមកព្រឹកហើយហ្នឹងប្រាប់ទៅចាប់ឲ្យចាប់ហើយហ្នឹងអោបងវាដឹងវាទៅណាមកអត់ឃើញផងកូនឯងមើលស្អីម៉ែអាណាគេហៅមន់អញ្ចឹងទេម៉ែម៉ែហៅតែអញ្ចឹងរងថ្ងៃអាណាគេហៅមន់អញ្ចឹងម៉ែគេហៅចែម៉ែចាំស្ដាប់ណាដល់ពេលម៉ែហៅអញ្ចឹងដូចហៅឆែអញ្ចឹងគេហៅចែឃើញទេពីមកឃើញទេអូអូអញចង់ឡងកូនអញចាប់មាន់ឡើងវែងចឹងហើយអូចាប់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 មួយឈឺម៉ែអញទៀងតាមទៀងឈឺមិនមានខ្លក់ចា3ថ្ងៃណោះអត់ចេះនៃផ្ទះទៅណាហ៎មានទៅណាអញគិតថាចូលឆ្នាំហ្នឹងឯងបានស៊ីបាយចុំកូនណាអត់ដែរចេះឃើញកូននៅផ្ទះសោះម៉ែចូលឆ្នាំគេដើរលេងជាឯងហើយដើរទៅណាខ្លះ3ថ្ងៃណោះឃើញនៅផ្ទះសោះមានទៅណាម៉ែខ្ញុំនៅប៉ាក់ត្រិតហ៎ប៉ាក់ត្រិតគេប្រាប់អញច្បាស់ហើយណាថានាងឯងនៅចាត់ដៃហ៎អឺតែនៅតែអីអូចុះបបុកក្រែងពុកស្លាប់ធាតគាត់នៅនឹងអីខ្ញុំទៅសម្អាតតាប្រាប់ពីបិញ្ញៈនៅនឹងហ៎អូអឺខ្ញុំហៅក្មេងៗមកជួយសម្អាតឲ្យលុយវិចាយហ្នឹងណាព្រោះឯងដឹងថានាងឯងមកស្រុកហ្នឹងតាក់តងប្រុសនៅស្រុកហ្នឹងឯងប្រាប់ទៅហើយនិយាយច្រើនណាធន់ណាទៅធន់ម៉ែស្ដែងឲ្យតិចតួចធន់ណាថ្ងៃហ្នឹងសុំច្បាប់ម៉ែមួយថ្ងៃទៀតអីនាងឯងទៅណាបបួរក៏ចាញ់ចែកដាល់លេងចាញ់ចែកទៀតនៅបាញ់ក៏នៅមួយវាមកស្រុកក៏នៅមួយវាអើនិយាយចឹងអត់ជួតលុយម៉ែជូនអីហ៎ឯងអូយម៉ែនិយាយទៅរុកលុយនេះខ្ញុំគុំក៏ជូនទេចាំតិចសិនមើលហូចណាទៅហើយនិយាយបាក់បានហ្មងថាតែយើងស្រឡាញ់វានេះទឹកចិត្តជាម្ដាយចេះតែបារម្ភពីកូនទៅខ្លាចកូននឹងវាផើមអត់ប្ដីណាខែចាចូលឆ្នាំតាមឆ្នាំគេលេងចែដីបងអីកុំភ័យលេងចែដីទៅដកទៅលងខ្លុកណាបាត់អីខ្លុកអើយអូខ្លុកអីខ្លុកអូយមកវិធើបាច់នប់អស់ហើយមីចោខ្លួនជាស្រីមិនធ្វើអញ្ចឹងហើយថៃចោក៏សើបអស់លីងហេលេងទៀតអីមកមើលអញចង់និយាយមួយថ្ងៃមួយមកមិនដឹងសិនមកអញជួងថ្ងៃរឿងមួយសុខស្អីថ្ងៃអញឥឡូវលើចង់ឲ្យដើរមួយថ្ងៃទៀតហើយមិនអញ្ចឹងថ្ងៃនោះឲ្យតែចាក់ដីហ្នឹងដឹងពេលណាគេទៅប្រាប់ម៉ែអញថាតែចាក់ដីអូខែគ្មេងគ្មេងទៅណាហងដឹងទេហើយមួយទៀតអញដើរជាមួយថ្ងៃ3ថ្ងៃហ្នឹងស៊ីផឹកស៊ីផឹកឡើងធាត់ហ្នឹងអញឆ្ងល់ដែរនេះរឿងធាត់មិនសួរអញអ្នកមើលរៀងអញទេអើថ្ងៃស្គមមិនបីអញប្រាប់ហ៎អញនេះអញព្រើតានឹងទេអូអានោះស្អីគេអានឹងសែលស្អីគេសែលហ្នឹងអានឹងថ្នាំសម្រក់រៀងណាថ្នាំសម្រក់រៀងដល់ពេលយើងលេបវាទៅវាដុតជាតិខ្លាញ់នេះឲ្យវាស្រក់ទឹកក្រោមអស់ទៅចឹងហើយគេលេបមិនហ្មងអានឹងឯងអានឹងគេលេបមុនបាយ15នាទីមុនបាយ15នាទីហ្នឹងឯង
ให้หนิงไอ้เนี่ยทลวกปลาผลิตภัณฑ์เซย์ย้อนเต้ไอ้ก็จุ่มได้ผลิตภัณฑ์ไอ้พองจังอุ้ยตรึงไอ้แน่หนิงไอ้เนี่ยรีบอันนี้ดับปลาในตีมุนใบจังไปพักอ่ะไปพักอ่ะโอ้หล่อเคยเรียนไอ้เต้อ้าวจะมาเจอชงอลไอ้เปียบอ่ะไอ้ซีไอ้ก็ตอมได้จังก็ฉันนี่สิแค่เนี่ยอันนั้นเหรอไฟเบอร์คอลลาเจนไฟเบอร์คอลลาเจนหนิงไอ้อันนั้นก็เทิมไหมอันนั้นก็พอไหมอันนั้นเหรออันนั้นยังชงอ่ะยังชงตึกตะเจยังก็ชงตึกกระดาแต่ชงตึกกระได้ดิงวบสายจีบบวีจังอ่ะนังไงสะตังเนียงเนียงไอ้ก็เขาอันหองไงแต่ปรับอันเต้ตำแต่งส่วนเพียบโอ้ยอันเลี้ยนเนียงไอ้ด้วยงานเคยเต้ไปด่าเลี้ยนะอันซีไอ้ขึ้นตอมที่เครื่องสมมติยี่ปีที่ใส่ไอ้ก็ได้ยี่จังสะพอสั้นบ้านอ๋อสะอ๋อแต่เดี๋ยวไปปลาตรอยลุยพองอ่ะอันเอาจ้าเอาแต่บ้านพ่อใช่ป่ะฮะจ้ามีทะเลาะกับข้าอันจ้าเออมันโอ้ต้องกระดาเลงเนี่ยสลับไปโอ้ยโอ้ยมาใหญ่พุ่งมามาใหญ่โอ้ยโอ้ยเล็งเมาเว้ยมามาใหญ่โอ้ยโอ้โหใส่ลืมไหมโอ้ยโอ้ยอันแผลบ้านทำกับอันเต้ชื่ออันเต้ยังไงนะอันแผลตะกุมลูกกุมลูกอ่ะดิอันเคยไปทอมเป้ยโย่แต่จังนะอันแผลไปนี่ไอ้พี่จะตะกี้เนี่ยกี่ซีนซอดไหนเนี่ยมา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 ตอนนี้ลังหัวคิวภายในอันเนี่ยสบายจัดได้เนี่ยตะนำล้อล้อนะมาตรอบปันปันนันไหนยายปีโก้นี่มาเล่นวิ่งอันเป็นช่วยการงี้ไอ้ซอกมองไปเริ่มล้างมัดเชิงมองปันได้ประบะประกันได้คือเนี่ยมันได้บ้านเมาไอ้จังอ่ะมาชั่งน้ำบ้านเมาดองจุ่มมันเพะเวียจ้ออันนั้นไงรถถอยได้จะล้มแล้วยิ่งไปโอ้โหอูเบกมึงไอ้มึงเต้เต้ให้มองพี่น้ำไปบันไดฮะให้มิกล่ะจ้าไอ้มิกโกนไอ้ชอมุกชอมอดจังฮะเกไว้ไม่มันเกไว้คนไอ้ต้องมาปิ่มเป่งฟองให้ไม่ไอ้จังแล้วใครชกน้องคนไอ้ด่าเลยยอมมาบานชอบแล้วเขาชกเพลน้องคนไอ้ด่านะเคยยัยมึงชอมุกชอมอดคนชื่อคนชื่อไอ้มึงมองเบียแต่งจังฮะยอมมาบานต้องเบียตาพองนั่งเจ็บมือปูมาซะแล้วชกเต้เต้ไอ้เต้จังไรจังไรจะมึงไอ้ตัวโรเรื่องไม่ไอ้เตี้ยมาคนมาแต่เลียบน้ำคนมอคนเปิ่มมาได้คนมาไงมาไงดังเวียเตยนายจ้าเนี่ยเนี่ยไอ้ละมึงปะได้คนไหนไงมีเรื่องอะไรแก่เนี่ยบาดโซ่เขี้ยไหมแต่โซ่คนไหนอ่ะแล้วตึงใหญ่ขึ้นเนี่ยดังเรื่องสั้นมาหนูกระไดกระหายยังปราบหายก้มโยนบุกไหนไงหนูก็สั้นมาเรื่องดังเวียมไปเลยหนึ่งปะได้คนนะงอมคนเชื่อมตัดดาวเลยเนี่ยแต่เลยใส่กระไรชัดได้กระไรใส่นาในกรุงวัดเนี่ยเอาเก็บไอ้โกนกำลังจ้องเพลงมาจังโกนหนุ่มใส่งอมโกนชมดาวเลยกระไรใส่ปักตรีไอ้นาในที่เนี่ยยังมวยมวยมั้งวอลเอาให้เนี่ยก้อนมั้ยแล้วเออดังจะมาหยิบไอ้โกนยิ้มสั่นคลาเอ้ยเอ้ยคลาจ้ามาได้ติ๊กมาก่อนใช่ไหมเมาเคยมุกได้กระหายจังใบจังโกนหนึ่งมองไม่หมิบสู้จ้าคือมาดังไม้เนี่ยวิมินเรื่องไอ้เก๋แกแจ้งเช็คนะงะแกไฟอ่ะไฟโกนเข้มหลงจ้องเพลงแกไม่มาจังก่อนยังมาดังพองก้มท่ามันดังน้องก้นอันดาวเลยนะมีคลักคลักยังเมียนบ้านบัวนะแจ้งเช็คบัวยังนั่งเยอะเคยไปไกลเคยไปไกลเจ๊เคยไปไกลเจ๊แล้วก็ดังจะมาก้นไอ้แต่ห้ามมีกระแจงเช็คมาจ้าอืมอู้ไอ้ขึ้นจะเจ๊ะเจ๊ะมือจะมือแต่ก้นเข้มมาดังท่านในนาคอนนาตรเลยเออบ้านไอ้เนี่ยเอ้ยจำก้นเมาอยากดังเรื่องมั้งนี่ไม่จังเจ๊กมาสัวเวียเนี่ยโกนโกนได้กูนยายกับปะตะโกนนะกูนนะไม่ไงถ้าอันนงไงดาเล่งยายมาไม่เรียบร้อยงมเนี่ยนอมดาเนี่ยเนี่ยอันเคยไงนอมยมดาตาเก็บเด็บนะช่วยไม่ให้มันพับอันมันตบอันเจ๊กมาอันจะเจ้าเวียอันจะไล่ไงไปอันกันเจอไงเนื้อก็มองหน้าป่าอีกบ้านนึงอะเข็มส้มโตเนี่ยมีสมโตนะขมือคลอกคลอกจ้าไงกรอยอะหมุนทั่วไอ้มวยอะเซอร์ไบดังจะมาล้อสั้นไปจัดเกะหายงอดอะวีดีโอนี้เอาไปทำเลยนำสำหรับเรียงเซลนั่งไฟเบอร์คอลลาเจนปลาสำหรับผลิตภัณฑ์ตัดปีมุกนี้ไอ้ทัวร์ออยมาแน่นแต่เอาคะแนนได้ประมาณสระกโลครั้งคือไอ้สระปุดปุดเหม็นเต็นบาทอัปปาพอสกปรกเต๋บาทให้ดำนังบิเซ่บาดคือลูกสไลแกะในเหตุการณ์ทมได้ตรวจจริงยุบาดคางเซลนี้ก็บานละอันเชื่อยามการดำเนินทำไมบาดจังก็มีการเชื่อเรื่องชิมบุยนั่งดำนางใจใจกระโดดจีบาดได้คู่สักการบาดแต่งโต๊ะแต่งทมครบมาภายตามไข่กรองบาดลูกในไอเตะต้องบ้านตามยาเล็กตุลทรัพย์ดำเนินเลือกจากไข่กรองนี้หรือก็ลูกในไอชาติโจเพ็กเพลกาหรือบ่ลูกสไลแกะในเหตุการณ์ทมตามยาเพ็กได้ยังดำเนินเลือกจากไข่กรองจ้องบ้านเรียงสะอาด
คอมเพล็กซ์น้ำสระเรียงเซลร่วมชิมวยนั้ง Fiber Collagen